일단은 코골이가 단순 코골이와 뇌졸중 코골이, 무호흡 코골이 등등의 이제 구분이 가능한데요. 코를 곤다는 거는 숨 쉴 때 공기가 헛돌면서 나는 소리입니다. 공기가 헛돌면은 그만큼 산소 공급이 심장 내로 안 될 거고, 결론적으로 수면다운 검사에서 산소가 심장 내로 안 갔을 때 그걸 이제 무호흡이라고 그러고, 장기화 됐을 때는 이제 심장과 뇌에서 올 수 있는 모든 질환이 생기죠. 한쪽 코가 막혔다가 칩시다. 그러면은 이쪽 코로 산소가 들어오죠. 양쪽 코 막히면은 입으로 쉬면 돼요. 산소가 뇌에 심장에 안 닿는다는 건 최소한 혀 아래가 막혔을 때예요. 그래서 수면 다운 검사를 통해서 이 산소가 떨어지고 어느 정도 심장과 뇌에 부담이 되면은 이제 양압기를 껴야 되는 거는 쉽게 우리가 구분할 수 있고 결론질 수 있는데, 지금 질문은 이제 수면 검사 없이 이 코골이로만 우리가 알 수 있느냐, 양압기를 대강 껴야 될지, 방법은 100%는 아니지만 대강 예측이 됩니다. 어떤 경우냐면, 코를 고는데 목둘레가 여자가 15인치 이상, 남자가 16인치 이상일 때, 이럴 때 통계를 보면 무호흡이 있을 가능성이 높다고 봐요. 코를 고는데 혈압, 당뇨, 심혈관, 뇌혈관, 그 다음에 BMI가 30 이상일 경우에는 무호흡이 있을 가능성이 높다고 봅니다. 왜냐하면 산소가 떨어지면 혈압이 올라가고 당이 올라가니까요. 본인이 중간에 깨는 횟수가 점점 많아지면서 깨고 나서 소변 자극이 있을 때, 이것도 이제 무호흡이 있을 때 복압이 증가되니까 이제 방광이 이제 눌리게 되거든요. 점심 먹고 나서 한 번 정도의 낮잠을 자야 생활이 가능할 때, 이건 산소가 부족하면 하루를 못 버티고 낮잠을 좀 자야 되거든요. 코를 고는 환자들 중에 이런 게 증세가 플러스가 된다면 내가 산소가 떨어지는 무호흡일 가능성이 있고, 이때는 이제 양압기 써야 되겠구나라고 대강 예측이 가능하죠. 물론 가장 확실히 우리가 예측하는 것은 수면다운 검사를 통해서 진단받는 것이 가장 확실하다고 보시면 될 것 같습니다. 지금까지 신경과 전문의 한진규였습니다. 감사합니다.